จะนอนเลยก็ได้เน่อ ญาติโยม เวลาเฮานอนนี่เฮาก็ กู้เตื้อนี่เฮาจะเอามือไว้อย่างใด เอามือไว้ข้างตั๋วกา บางคนนี่นอนนี่เอามือก่ายหน้าผาก ถ้าเอามือก่ายหน้าผากนี่ โอ้ นักแก่เน่อ ญาติโยม ปิ้นหมอนก็ได้ นอนบ่หลับ ปิ้นซ้าย ปิ้นขวา พยายามเอามือมาไว้ตี้หน้าต๊องเฮานี่ จะไปเอามาไว้ตั๊ดอก ถ้าไว้อกนี่ มันจะหายใจ๋บ่ออก จะอึดอัด ถ้าสมมุติว่าเฮาบ่มีเครื่องปรับอากาศ บ่มีหยัง ก็พยายามเปิดหน้าต่างหื้อโล่งๆ จะไปปิดหน้าต่างหื้ออากาศถ่ายเทดีๆ นะ โล่ง หายใจ๋สะดวกเนาะ อันนี้ก็ ส่วนเครื่องปรับอากาศนี่ก็ ถ้าตั้งเวลาได้ก็พยายามตั้งเวลา จะไปเปิดละคืนฮุ่ง บางทีก็เฮาจะบ่สบาย นี่ก็แล้วแต่บางคนเนาะ แล้วแต่บางคนบางท่าน ก็เอามือมาไว้ตี้หน้าต๊องเฮานี่ ก็อย่างเฮานั่งสมาธินะ เอามือซ้ายวางก่อน มือขวาวาง แล้วก็ผ่อตี้ลมหายใจ๋เฮานี่ พิจารณาเวลานอน นอนหงาย นอนหงาย เหยียดแข้งหื้อซื่อ เหยียดแข้งซื่อ แล้วเอามือมาไว้ตี้หน้าต๊องเฮานี่ หายใจ๋ ผ่อลมหายใจ๋เฮา หายใจ๋เข้า พิจารณาเวลานอน หายใจ๋เข้า นอนหงาย ปอง นอนหงาย หายใจ๋ออก ต๊องยุบ เหยียดแข้งหื้อซื่อ เหยียดแข้งซื่อ แล้วเอามือมาไว้ตี้หน้าต๊องเฮานี่ ผ่อลมหายใจ๋เฮา หายใจ๋เข้า หายใจ๋เข้าต๊องปอง หายใจ๋ออกต๊องยุบ ก็ว่าเฮาจะเอาพุทโธก็ได้ หายใจ๋เข้าพุท หายใจ๋ออกโธ อย่างอี้ ปฏิบัติอย่างอี้ไปเรื่อยๆ อันนี้คือก๋านฝึกสติเบื้องต้น ญาติโยม ก็อาตมาภาพก็มาปะศรัทธาญาติโยมเป๋นประจ๋ำในวันพุธ ในรายก๋านอู้จ๋าภาษาธรรม ก็เมื่อแลงตะกี้ก็อยู่กับท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี เนี่ย จัดรายก๋านตะกี้บ่าย 3 จ๋นเถิงเวลา 5 โมงแลงนะ โอ้ย ขออภัยเน่อ เอ๊ะ อย่าสาบฝนหื้อมากั๋นเนี่ย ญาติโยมตะ อาตมาเครื่องปรับอากาศนี่ก็บ่เจ้าเย็นนะเนี่ย 27 องศา โอ้ ขออภัยเน่อญาติโยมเน่อ ขออภัย จ๋ามแล้วมันยุ่งละ จ๋ามแล้วเสียงเปลี่ยนเลย บ่ใค่ไหว ถ้าจ๋ามแล้วยุ่งเนี่ย ร่างก๋ายเฮานี่เป๋น กรมอุตุ คนตี้เป๋นภูมิแพ้นี่นะ อาตมานี่เป๋นภูมิแพ้ แล้วก็เป๋นหอบ เป๋นหืดตวย ถ้าสาบฝนนี่เอาละ แต่ว่าแม่แลงนี่ก็จ๋ามอย่างเงี้ย สักกำ โอ้ มืดมา มืดมา ฝนตก แต่ตกบ่นักเลยญาติโยม ตกน้อยเดียว ตกปอหื้อปอดี มอกไก่หล่นแผ่นดินลายเนาะ เดี๋ยวขออนุญาตก่อนเน่อ ฉันน้ำกำเดียวก่อนเนาะ จิบน้ำกำเดียว ญาติโยมตางเฟซบุ๊กก็ติดต๋ามเข้ามาก็อนุโมทนานักขึ้นเนาะ สาธุ อยู่เป๋นกู้กั๋นญาติโยม อยู่ตวยกั๋นเถิงปู๊นน่ะ 4 ทุ่มปู๊นน่ะ อยู่ตวยกั๋นเถิง 4 ทุ่มปู๊น เดี๋ยว